직화의 맛을 찾아 남양주시로 갔습니다. 여기 붙일까? 활활 타오르는 불꽃이 눈길을 사로잡는 이곳. 매운맛에 직화의 맛을 더해 그야말로 화끈한 불맛을 만들어내는 곳입니다. 직화의 원료는 거대한 화력을 뿜어내는 장작. 불꽃이 화라산처럼 치솟아 오르는 모습에 사람들의 발길이 절로 멈춥니다. 불 타고 오면서 끓는 게 생동감이 있잖아요, 생동감이. 물멍도 하고 맛있잖아요 또. 불꽃이 잦아든 후 화구채로 손님상으로 직행하는데요. 잔열로 마지막까지 따끈하게 먹을 수 있는 것이 특징. 비주얼 짱. 비주얼 짱이래요. 장작의 강력한 화력과 향이 더해진 맛. 아, 궁금해지는군요. 분량도 좀 나고 다 맛있어요 아무튼. 닭볶음탕의 주 재료는 18호 이상의 대형 국산 토종닭입니다. 국산 토종닭입니다. 참나무로 이렇게 30분 이상을 끓이다 보니까 이 작은 닭은 살이 다 흐물어지고. 아, 이건 엄나무입니다. 아, 장대예요. 닭냄새 제거를 위해서 초벌을 저희가 준비를 하거든요. 먼저 토종닭이다 보니까 아무래도 냄새 부분이 좀 민감해요. 닭고기 잡내를 잡기 위한 약재는 총 5가지. 모든 약재를 넣고 20분 정도 끓이는데요. 이 약초 달인 물에 초벌을 하는 겁니다. 이제 닭을 넣으면 되는데요. 초벌 작업에서 가장 중요한 포인트는 시간. 아, 닭인가 봐요. 네, 닭입니다. 6분을 넘기지 않습니다. 여기서 너무 끓여버리면 또 저쪽에서 바깥에서 저희가 또 이 참나무를 끓일 때 30분을 끓여야 되기 때문에 질이 뻣뻣해져요. 냄새 잡는 역할만 하는 거죠. 초벌을 거치면 닭 손질은 마무리. 이제 양념장 만들 일만 남았는데요. 양념을 만들어서 15일 정도 보관한 숙성된 이제 양념이죠. 오래 숙성해 맛이 풍부한 매콤한 양념. 이곳만의 비법이라고 하네요. 숙성을 한 8시간에서 길게는 10몇 시간까지 저희가 해놓죠. 토종닭이다 보니까 이제 살이 크다 보니까 양념 따로 고기 따로 끓이면 이 간이 안 배요. 재료 손질부터 양념까지 주인장이 직접 진행. 하루 전에 준비해둡니다. 소뚜껑인데요. 가열을 하면은 이 소뚜껑 자체가 열을 오랫동안 보관하기 때문에 굉장히 중요한 역할을 하고 있는 거죠. 장작 닭볶음탕을 위해 특별히 제작한 소뚜껑. 지름만 70cm의 초대형입니다. 들기름요. 녹 방지하고 오랫동안 보관하려면 기름을 꼭 뿌려줘야 돼요. 소중한 자산이잖아요, 저한테. 모든 준비가 끝나면 장작을 챙기는데요. 참나무 한 가지를 고집하고 있습니다. 특히 뭐냐면 참나무 향이 여기에 불이 이제 직화하면 이제 넘어오거든요. 참나무 향도 닭에 어느 정도 배게끔 하려고 참나무를 사용합니다. 넓적하고 높이가 낮은 소뚜껑을 쓰는 것도 참나무 장작불이 음식에 닿을 수 있도록 하기 위해서입니다. 장작은 닭 한 마리 기준 30개. 음식량에 따른 조리 시간을 계산해 정확히 개수를 맞춰 쓰고 있습니다. 이제 하루 정도 숙성시킨 닭볶음탕 재료를 올려주면 준비 완료입니다. 야, 11시 40분도 그렇고 오늘 끓여야 되는 거? 장작에 불길을 내줄 가스불 등장. 이거 여기 붙일까? 강력한 불길에 금세 타오르는 장작. 소뚜껑을 집어삼킬 것 같은 불이 붙은 후 국물이 자작해질 때까지 끓여주면 됩니다. 토종닭의 육질이 야들야들해지려면
균일한 온도의 30여 분 조리. 불 앞을 지켜야 합니다. 이걸 하다 보면 바람이 어느 순간 확 불어오르면 머리도 타고 눈썹도 타고 아주 죽겠어요. 화상도 있고 어떨 때는 아, 불이 세서요? 예, 불이 순간적으로 확 올라오는 경우가 있어요. 바람에 의해서. 그 옷도 남아나질 않아요. 장작의 열기 때문에 한겨울 야외 작업장에서도 얇은 위도 하나면 충분하다네요. 닭갈비 왔어요. 닭볶음탕하고 거기 이제 남은 숯들. 참나무 장작이 타면서 자연스레 만들어진 숯은 구이용으로 쓰는데요. 속살을 느긋하게 익히기 전 강한 화력으로 불맛을 더합니다. 직화 느낌으로 겉바 속촉이라 그래야 되나? 양념이 확 배게끔 하는 거예요, 순간적으로. 조리 시간이 거의 끝나가면 꼭 해주는 작업이 하나 있다는데요. 마지막에 강한 불로 양념을 더 배게끔. 한마디로 강한 화력으로 맛을 내는 과정. 이렇게 조린 후 겨울에는 별미인 어묵도 넣어줍니다. 이야, 절로 군침이 도는데요. 긴 기다림 끝에 소뚜껑 닭볶음탕 완성. 양이 많아서 한 판이면 4인 가족이 배불리 먹을 수 있다고 하네요. 참나무의 화력과 무쇠 소뚜껑이 만나 화끈한 불맛을 만들어냈습니다. 이번에는 경상북도 상주시를 찾았는데요. 아침 일찍부터 분주한 이곳. 천천히 들어오세요. 직화의 맛을 위해 나무까지 직접 고른다고 하는데요. 나무 전나가야. 사장님은 쓰려면 조금 더 얇아야 되잖아요. 나무 자체가 불참이네 전부 다. 나무의 밀도가 높아 화력이 오래가고 향도 좋은 굴참나무. 직화용으로 최고로 칩니다. 지금 이제 9톤 들어왔고 우리가 한 40톤 들어와요. 작년에 이제 그 벌목한 1년 동안 건조한 나무거든요. 자연 그대로 말린 거기 때문에 상태가 아주 좋습니다. 지금 보면. 하루 사용하는 장작만 200kg. 오늘은 나무가 들어오는 날이라 더욱 분주합니다. 직화의 맛을 내는데 가장 중요한 재료인 장작. 때문에 나무를 고르고 운반과 건조, 절단까지 모두 가게 작업자들이 직접 하고 있습니다. 오, it's 없어. finish. 3개월치 장사 준비를 해놓은 셈이니 든든하겠네요. 참나무는 이게 그 오래 타요 우선. 오래 타고 화력이 좋아요. 그리고 냄새도 참나무의 불향은 우리나라 대한민국 사람들이 제일 좋아하는 맛이고. 사용할 장작은 그때그때 필요한 만큼 만들어 쓰고 있는데요. 장작 만드는 것을 시작으로 장사 준비에 나섭니다. 보통 아침 일찍 작업이 시작됩니다. 제가 만든 화덕인데 이만한 그 훈연 그릴은 없어요. 철판으로 된 그릴에서 고기하고 이 황토에서 꾼 고기하고 맛 차이가 나면은 여기는 이제 불향이 아주 좋고 고소한 맛이 되게 강해요. 직화를 더욱 맛있게 할 수 있는 방법을 고민하다 만든 황토 화덕. 지름은 1m 60cm로 석쇠가 2개 정도 들어갈 크기인데요. 그리 크지는 않지만 직화의 맛을 내는 핵심 조리 도구입니다. 오븐이라 사용 전 예열은 필수. 본격적인 작업 전에 황토 오븐부터 덮입니다.
화덕이 예열되는 동안 고기를 손질할 준비를 하는데요. 우와! 이게 다 뭔가요? 여기 전부 뒷다리살이에요. 돼지, 흑돼지, 뒷다리살. 보통 뒷다리살은 퍽퍽하기 때문에 수육이나 뭐 소세지 만드는 용도로 많이 사용하잖아요. 저희는 이거를 숙성을 해가지고 직화구이로 판매를 하고 있어요. 여기 보면은 날짜가 보이죠? 어디요? 여기요. 여기에 이제 10월 13일에 들어온 거. 11월 2일. 45일 지난 거부터 저희가 이제 그 판매를 하고 있는 거죠. 온도와 습도, 통풍까지 일정하게 유지되는 숙성고에서 45일, 드라이 에이징. 그러니까 건식 숙성을 거친 돼지 뒷다리는 변화가 생기는데요. 수분이 날아가면서 겉면은 단단해지지만 육질은 부드러워집니다. 거기에 풍미까지 더해진다고 하네요. 가죽이 딱하게 굳었잖아요. 이게 벗기가 되게 힘들어요. 손가락에 보면은 여기 휘어졌죠. 작업하다가 순간적으로 탁 튀었는데 신경들이 끊어져가지고 아이고. 이렇게 딱 휘어졌어요. 세심함과 힘 조절이 필요한 숙성육 손질 작업. 고기를 다룬 지 10년이 넘은 숙련자에게도 조심스러운 과정입니다. 1차 손질이 끝나고 나면 발골 작업을 하는데요. 그 다리는 어떻게 해요? 뼈는 되게 쓸모가 없어가지고 버려요. 살 많이 붙어 있는데요? 그렇죠. 근데 실제로 보면은 팔 수 있는 살은 별로 없어요. 손질이 끝난 숙성육은 두툼하게 깍둑 썰어 둡니다. 제일 손이 많이 가는 숙성육 준비를 한 후 다른 종류의 고기를 손질하는데요. 특히 통삼겹살은 초볼 작업까지 하다 보니 사전 준비 시간만 9시간이 걸립니다. 항아리는 황토 오븐과 함께 초벌용으로 사용하는 도구. 항아리 안에서 고기 겉면을 익혀 육즙을 잡아주는 건데요. 여기에 사용되는 것 숯입니다. 점화기로 불을 붙인 숯을 항아리 중앙에 투하하면 준비 완료입니다. 항아리에다 구워 한 2시간 동안 구우면 고기가 되게 부드러워져요. 여기에 활용 점정으로 꼭 들어가는 것이 참나무입니다. 참나무 향을 입히는 훈련하고 있는 거죠. 이제 기다릴 일만 남았습니다. 두 시간 후 기름기가 쏙 빠져 담백한 통삼겹살 구이가 완성됐습니다. 이제 장사 준비 다 끝났어. 이제 가게를 열기까지 1시간 남짓 남았는데요. 이때가 유일한 휴식 시간입니다. 제일 좋은 직업은 내가 좋아하는 거를 하는 게 제일 좋은 직업이거든요. 제가 고기 굽는 거를 어릴 때부터 되게 좋아했거든요. 그 남들랑 똑같이 안 굽고 약간 좀 틀리게 해가 조금 더 맛있게 그렇게 이제 계속 고기를 굽고 하던 게 지금 하다 보니까 너무 재밌는 거예요. 이거 하나하나 찾아가는 재미가 진짜 재밌어요. 막 희열이 막 나고 그래요. 드디어 가게를 여는 시간. 어서 오십시오. 어서 오십시오. 아이고, 웰컴 조이. 기다렸다는 듯이 쏟아지는 주문. 잠시 쉴 잠도 없이 분주합니다. 양념해 둔 큼직한 우대갈비는 그대로 화덕 안으로 직행, 직화의 맛을 입혀줍니다. 육즙을 가두기 위한 초볼 시간은 3분에서 5분 사이.
날씨와 불의 상황에 따라 조금씩 다릅니다. 돼지 뒷다리 숙성육 역시 황토 오븐에서 초벌을 하는데요. 오븐 초벌의 장점은 구워지며 나는 연기가 적다는 점. 사방이 막혀 있어 짧은 시간에도 충분히 나무의 향이 밴다는 겁니다. 보통 초벌에서는 30% 정도만 익혀 풍미를 끌어올리는데요. 손님상에는 숯과 함께 나갑니다. 은은한 숯불 위에서 다시 한번 숯향을 입혀주면 야들야들한 숙성육 직화구이 완성. 돼지 뒷다리 숙성육의 맛, 궁금한데요. 분리가 한나네. 숯불 난게 입에서 확 빼먹는 건데. 엄청나게 맛있습니다. 이게 돼지고기가 육즙이 이렇게 흐르기가 쉽지가 않은데 더군다나 뒷다리가 근데 너무 맛있네요. 어느새 손님으로 꽉 들어찬 가게 안. 여기저기 고기 굽느라 바쁜데요. 특히 양념 우대갈비를 굽는 손길은 더 분주합니다. 장작에 숯향까지 입힌 직화 우대갈비. 어떤 맛일지 궁금한데요. 그냥 입에 들어갈까 먹는데요. 밑 준비부터 고기 굽는 것까지 혼자 도맡아 하는 작업자. 그야말로 쉴 새가 없습니다. 불을 봐가지고 불 온도에 따라서 이제 초벌하는 시간이 틀리기 때문에 어떻게 이제 그 남한테 맡길 수는 없어요. 많이 이제 시도는 해봤는데 뭐 거긴 다 태워버리더라고요. 밤 11시, 오전 8시부터 시작했던 일도 드디어 끝이 보이네요. 화덕에 불이 꺼지고야 작업자도 한숨을 돌리는데요. 아이고 진짜 아프네 이거. 고된 작업도 마다하지 않는 작업자. 그 노력이 풍미 가득한 직화의 맛을 만들어내는 게 아닐까요? 아유 하루 종일 서 있으니까 허리도 아프고 다리도 아프고 한 8시간 서 있는 거죠. 우리 집의 고기는 이제 항상 새로운 맛을 추구하고 있거든요. 이 새로운 맛의 고기를 진짜 많은 사람들한테 알리고 싶은 소박한 소망은 있습니다. 언제